บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง กราบสวัสดีคุณผู้ฟังทุกท่านครับ เช่นเคยพ้อกับลุงดม ในรายการลุงดมเล่าเรื่องผี มื้อนี้รายงานตัวกับคุณผู้ฟังครับ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ โดยส่งเข้ามาที่สามช่องทาง สามแพลตฟอร์ม บ่ว่าสิเป็นแอปฟ้า แอปดำ แอปแดง คุณผู้ฟังท่านใดที่ส่งเรื่องเข้ามาทางรายการของเฮา มีของสมนาคุณให้กับทุกท่านครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือนเป็นกำลังแรงใจกับผู้จัดครับ เช่นเคยครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ พ้อคุณฟังอยู่นี่ครับ คุณผู้ฟังครับ ช่วงนี้เข้ามาช่วงระหว่างปลายฝนต้นหนาว ใกล้สิออกพรรษาละ หลายๆ วัด หลายๆ หม่อง ทางภาคอีสานเพิ่นก็ได้จัดเตรียมสำหรับจัดงานออกพรรษา หลังจากที่จัดงานออกพรรษาเสร็จแล้ว ก็สิเป็นช่วงทอดกฐินกันครับ ช่วงนี้แหละครับ คนที่ออกเดินทางหลาย พี่น้องบ้านเฮาก็วางแผนการเดินทางดีๆ ก็แล้วกันครับ ครับ พาคุณผู้ฟังมาฟังเรื่องราวที่เกิดขึ้น เกี่ยวกับมื้อทอดกฐินนี่แหละ เมื่อครั้งที่ผ่านมาครับ ไทบ้านเพิ่นเล่าว่าแบบนี้ มีวัดเก่าๆ อยู่ในหมู่บ้านทางภาคอีสาน ทางตอนเหนือพู้นล่ะครับ มีศาลาไม้ผุๆ อยู่หลังหนึ่ง พร้อมกับมีเจดีย์ร้างๆ และก็ต้นโพธิ์อยู่ข้างๆ วัดครับ ไทบ้านเพิ่นเชื่อว่าเป็นที่สิงสถิตของแม่ชีคำสาย ผู้เพิ่นที่ตายไปเมื่อทอดกฐินเมื่อหลายสิบปีที่ผ่านมาครับ วิญญาณเพิ่นยังบ่ได้ไปไส ยังบ่ได้ไปผุดไปเกิด ยังสิงสถิตอยู่ต้นโพธิ์แห่งนี้ เพิ่นมาทอดกฐิน และแล้วเพิ่นก็ผูกคอตายใส่กับต้นโพธิ์หม่องนี้แหละครับ เสียงระฆังยามมื้อแลงดังแผ่วเบา กลุ่มไทบ้านก็เตรียมผ้ากฐินสีเหลืองสด เพื่อการถวายวัดที่ถูกวัดปิดร้างมาหลายสิบปีครับ วัดนี่แหละครับ ปีนี้มีหลวงตาแก้วเพิ่นขันอาสา เป็นเจ้าอาวาสใหม่ บอกว่าสิจัดงานพิธีใหญ่นี่อีกครั้งหนึ่ง เพื่อสิฟื้นฟูให้วัดนี่มีชีวิตชีวา หลังจากที่เป็นวัดร้างมาเป็นสิบๆ ปี ปีนี้ขอให้พวกญาติโยมน่ะซ่อยกันเด้อ หลวงตาแก้วเจ้าวัดองค์ใหม่เว้าแบบนี้ครับ เพราะเฮาน่ะสิทอดกฐินที่วัดร้างแห่งนี้ละ เป็นบุญใหญ่ของไทเฮาแน่นอน เอา พวกเฮาซ่อยกันคนละไม้คนละมือ ได้บุญได้บุญ เอา หลวงตาแก้วเจ้าอาวาสองค์ใหม่บอกไทบ้านแบบนี้ครับ ไทบ้านหลายคนก็ลังเลใจ แต่ก็เพราะด้วยแรงศรัทธาทุกคนก็ยอมไปโดยดี บ่ฮู้ว่าในคืนวันที่ทอดกฐินน่ะ สิมีผู้ใดจักคนหนึ่งบ่ออกมารับผ้ากฐินไปก่อนหน้านั้นอีกแล้ว เพราะว่าหลายๆ คนเชื่อว่าแม่ชีคำสายก็ยังสิงสถิตอยู่ต้นโพธิ์แห่งนั้น คืนก่อนทอดกฐิน น้อยเด็กหนุ่มคนหนึ่งครับ อยู่ในหมู่บ้านนั่นแหละ เพิ่นขันอาสาเฝ้าผ้ากฐินในศาลา กลางคืนน้อยได้ยินเสียงสวดมนต์แผ่วๆ มา ดังมาจากหลังวัด น้อยนี่ก็สงสัย เสียงนั้นดังมาจากหลังวัดครับ น้อยส่องไฟไปเห็นผู้หญิงคนหนึ่งใส่ชุดขาว นั่งพับเพียบ ห่มผ้ากฐิน ผ้ากฐินเนี่ยที่เป็นสีทองนี่ล่ะ แต่พอไฟสาดไปถึงร่างคนนั้น ร่างผู้หญิงคนนั้น ร่างนั้นกลับหายไป เห็นเพียงผ้ากฐินเปื้อนเลือดตกอยู่ตรงหน้าของน้อยตอนนั้น ยามมื้อเช้า ยายบุญมาเล่าให้ไทบ้านฟังว่า แม่ชีคำสายนี่แหละ เป็นคนสมัยก่อนพู้นล่ะ เพิ่นตั้งใจมาทอดกฐินวัดแห่งนี้ แต่โดนคนว่าลาว หาว่าลาวนี่หลอกเอาเงินคนอื่น หลอกเอาเงินไทบ้านมาเฮ็ดบุญมาเฮ็ดกฐิน ลาวน้อยใจ ลาวเลยผูกคอตายใส่ต้นโพธิ์อยู่ข้างๆ วัดหลังศาลาหม่องนี้ละ ตั้งแต่มื้อนั้นเป็นต้นมา ผ้ากฐินของผู้ใดเนี่ยที่เอามาทอดอยู่วัดนี้มักสิหายไปโดยที่บ่ทราบสาเหตุ หายไปได้จั่งใดล่ะครับ ผู้ใดขโมยไป หรือว่าเกิดอิหยังขึ้น อยู่วัดแห่งนั้น อยู่กับผ้ากฐินหม่องนั้น หลวงตาแก้วเพิ่นตั้งใจว่าสิเฮ็ดพิธีนี่แหละ พร้อมกับว่าเฮ็ดบุญกฐินนี่แหละ สวดอุทิศส่วนกุศล เพื่อสิเฮ็ดให้ไปกับแม่ชีคำสายนี่แหละ เพื่อสิตัดบ่วงกรรมให้กับแม่ชี เพิ่นเว้าแบบนี้ หลวงตาแก้วเพิ่นก็ได้จัดงานใหญ่ขึ้นอยู่วัดแห่งนี้ล่ะ หลังจากที่เป็นวัดร้างมาหลายสิบปี วันพิธีครับ มื้อนั้นฝนได้ตกหนัก หลวงตาแก้วนี่ยืนยันว่าสิจัดงานต่อไป เสียงสวดนี่ดังท่ามกลางสายฝน พระท่านก็สวด เพราะว่าเป็นงานใหญ่ งานกฐิน สายลมพัดแรงจนผ้ากฐินนี่ปลิวว่อน ไปคลุมเอาหุ่นจำลองของแม่ชีคำสายอยู่ในศาลาแห่งนั้นล่ะ ศาลาเก่าๆ แห่งนั้น ทันใดนั้น สายฟ้าก็ฟาดลงมาเปรี้ยงลงมาต้นโพธิ์ ไฟดับกันทั้งวัด หลังจากที่สายฟ้าฟาด เฮ็ดให้ไฟดับทั้งวัด ไทบ้านเพิ่นก็แล่นออกมา แต่หลวงตาแก้วนั้นก็ยังคงอยู่ในศาลานั้น หลวงตาแก้วเห็นผู้หญิงใส่ชุดขาว ค่อยๆ ปรากฏโตขึ้น ห่มผ้าเหลือง ผ้ากฐินนั่นเอง ในตัวเองนั้นมีเลือด มีเลือดเปื้อนผ้าเหลืองอยู่ พร้อมกับเสียงสวด นะโม นะโม ดังสะท้อนอยู่ หลวงตาแก้วรู้ทันทีว่าเป็นวิญญาณของแม่ชีคำสาย ผู้ที่เพิ่นตายไปเมื่อหลายสิบปีที่ผ่านมา วิญญาณยังบ่ได้ไปผุดไปเกิด เพื่อสิรอไผจักคนหนึ่งมาปลดปล่อยลาวในตอนนั้น เฮ็ดให้หลวงตาแก้วถึงกับตาเบิกโพลงมองแม่ชีคำสาย เวลานั้น หลวงตาแก้วจึงตั้งขันทำพิธีอัญเชิญวิญญาณขึ้นรับบุญรับกุศลในผ้ากฐินเปื้อนเลือดค่อยๆ จางหายไป ในที่สุดผ้ากฐินเปื้อนเลือดนั้นก็กลายเป็นสีทองสดใส กลิ่นดอกไม้ธูปเทียนหอมฟุ้ง แม่ชีคำสายก้มลงกราบ ก่อนร่างนั้นสิค่อยๆ จางหายไป เหลือเพียงผ้ากฐินพาดอยู่บนพระพุทธรูปตอนนั้นครับ หลังจากมื้อนั้นเป็นต้นมา วัดร้างแห่งนั้นจึงกลายเป็นวัดที่มีผู้คนทำบุญกันมากมายอีกครั้งหนึ่ง จากคืนจะเห็นว่าเป็นผู้หญิงใส่ชุดขาวยืนอยู่ตรงหอระฆัง แต่บ่ได้ทำร้ายผู้ใดดอก เพิ่นมายืนเฝ้ามองอยู่ นั่นก็คือแม่ชีคำสายนั่นเอง ไทบ้านเพิ่นเชื่อว่าแม่ชีคำสายนี่แหละได้รับบุญไปแล้ว เพิ่นได้บุญได้กุศลในการทอดกฐินที่หลวงตาแก้วเฮ็ดให้แล้ว เพิ่นได้รับเอาแล้ว เพิ่นสิมาบอกอิหยังจักอย่างหนึ่งนี่ล่ะมั้ง ว่าแบบนี้ครับ สายฝนสายลมครับ เสียงระฆังนี่ดัง เสียงพระสวดนี่แผ่วดังมา วัดเก่าแห่งนั้นล่ะ เวลามืดๆ ผ้ากฐินนี่ได้ปลิวว่อน หญิงสาวชราคนหนึ่งอยู่ในชุดขาว ห่มผ้ากฐินสีเหลืองทองอาบเลือด และแล้ววิญญาณของเขาก็หายล่องลอยไปกับสายลม กับสายฝน ในมื้อทอดกฐินมื้อนั้นแหละครับ คุณผู้ฟัง นี่เป็นเรื่องเล่าที่ไทบ้านเพิ่นเล่าให้ฟัง ก็เลยนำมาเล่ากับคุณผู้ฟังได้ฟังกันอีกครั้งหนึ่ง เป็นงานกฐินเมื่อครั้งที่ผ่านมา มีคนผูกคอตายน้อยอกน้อยใจ ก็เลยไปผูกตายใส่กับต้นโพธิ์ เป็นเรื่องเล่า เล่าต่อกันมาอีกครั้งหนึ่ง ขอบคุณห้องบันทึกเสียงรถทัวร์และคอร์ดภาพและบทจาก AI เล่าโดยลุงดม เล่าเรื่องผีมื้อนี้ ลาคุณผู้ฟังไปก่อน เจอกัน EP หน้า คลิปหน้าครับคุณผู้ฟัง คลิปนี้ไปก่อน บ๊ายบาย สวัสดีครับ